제가 정말 최선을 다해서 도와드리겠습니다. 저의 컨셉은 그겁니다. 될 때까지 하자. 그래서 저를 찾아오시면 될 때까지 한번 제대로 최선을 다해서 도와드리도록 하겠습니다. 이게 바로 그거야. 다시 한번요. 제가 20여 년 동안 일을 해오면서 저는 정말 포기하지 않았습니다. 저는 될 때까지 하자 하는 거거든요. 포기하지 않으면 반드시 방법을 찾아서 성공적인 결과를 얻을 수 있도록 최선을 다해 도와드리겠습니다. 좋습니다.